హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇంట్రెస్టింగ్ ఇషిక. సో ఫ్రెండ్స్, ముందుగా అందరికీ తొలి ఏకాదశి పండుగ శుభాకాంక్షలు. సో ఫ్రెండ్స్, మేము కూడా అనుకోకుండా అయితే అప్పాలు చేసుకున్నాం. ఇక్కడ హైదరాబాద్లో అప్పాలు చేయడం చాలా కష్టం, ఎందుకంటే ఇక్కడ కట్టెల పొయ్యి ఉండదు కాబట్టి మనం స్టవ్ పైన అన్నీ చేసుకోవాలి. సో అందుకనే ఏంటి అంటే ఇంకా వర్షం కూడా చాలా ఎక్కువగా ఉంది. ఇప్పుడు 2-3 డేస్ అవుతుంది కంటిన్యూగా పడుతుంది కదా వర్షాలు, అందరికీ అంతటా వర్షాలు ఉన్నాయన్నమాట. సో ఇషికతోటి పని అవ్వదు, చేయాలన్న ఇంట్రెస్ట్ కూడా లేకుండే. సో ఇషిక పుట్టిన తర్వాత పండుగలు వస్తున్నాయి కదా, ఆ పండుగలు అనేటివి 1 ఇయర్ లోపు పడగొట్టొద్దు అనేసి కంటిన్యూగా అయితే ఏ పండుగ వస్తే ఆ పండుగలు అయితే మేమైతే జరుపుకుంటున్నాం. సో ఈరోజు అయితే గారెలు చేసుకోవాలనుకుంటున్నాం. ఇంట్లో ఉన్న పిండితోనే చేసుకుంటున్నాం, ప్రత్యేకంగా పొయ్యి అవి పట్టించుకొని తీసుకురావడం అయితే అలా అయితే ఏం చేయలేదు, ఎందుకంటే బయట ఎక్కువగా వర్షం పడుతుంది కాబట్టి. సో ఈసారి అయితే చాలా తక్కువ చేసుకుంటున్నాం, 2-3 kgs అయితే అంతే. సో అక్క వాళ్ళు ఇక్కడే ఉంటారు కాబట్టి, సో అక్క వాళ్ళు అయితే మాకు అప్పాలు చేశారనమాట. ఇంట్లో అయితే మేము ఎలా చేసుకుంటున్నామంటే, కొంచెం కళ్యామాకు, నువ్వులు, పల్లీలు, కారం, ఉప్పు ఇవైతే వేసి కలిపి వేడి వాటర్ పోసి కలిపి గారెలు అయితే చేస్తుంది అక్క. సో మీరు కూడా చూస్తారు అనేసి మీకైతే చూపిస్తున్నాను. సో చాలా తక్కువ టైంలోనే చేసుకోవాలనుకున్నాం, కానీ అయితే కాలేదు. ఎందుకంటే కొంచెం పిండిలో వాటర్ ఎక్కువ అవ్వడం వల్ల పల్చగా అయిపోయింది. ఇక మళ్ళీ ఎక్స్ట్రా పిండి కూడా లేకుండా మళ్ళీ ఇంట్లో ఉన్న బియ్యం తీసుకెళ్ళి పట్టించి తీసుకొచ్చి మళ్ళీ పెట్టేసరికి ఒక 1 అవర్ అయితే టైం వేస్ట్ అయిపోయింది మధ్యలో. సో అవి వేడి వాటర్ అన్నమాట. వేడి వాటర్ పోస్తే ఏంటి అంటే కొంచెం గారెప్పలు మంచిగా ఉంటాయంట. సో మా అక్క అయితే వేడి వాటరే పోద్దామనేసి అన్నది, పోషణం కూడా అవే. సో అవైతే ముద్దలు కట్టిన తర్వాత అప్పాలు చేసేటప్పుడు మీకు చూపిస్తాను, ఇంతవరకు అయితే చూస్తూ ఎంజాయ్ చేయండి. సో మీ ఇంట్లో కూడా ఎలా జరుపుకున్నారు, ఏంటి, ఎలా చేశారు అనేది కూడా కొంచెం కామెంట్ చేయండి. సో మాకైతే అందుబాటులో ఏవేవైతే ఉన్నావో వాటితోటే చేసుకున్నాం, బయటకు వెళ్ళే పరిస్థితి అయితే లేకుండే. సో అందుకే ఇంట్లో ఉండే పిండితోనే చేసుకున్నాం. ఇదైతే బియ్యం పిండే, ఈ పిండితోనే చేసుకున్నాం. ఇంకా బయట ఏమైనా తెచ్చుకొని ఇంకా వేరే ఏమైనా చేసుకోవాలన్నా కానీ బయట అయితే వర్షం ఎక్కువ పడుతుంది. సో ఇతనైతే మా అక్క వాళ్ళ కొడుకు. సో లడ్డూలు కడదామనేసి అట్లా కూర్చున్నాడు ఆయన. పిల్లలకి ఇంట్రెస్ట్ ఉంటుంది కదా, ఇంట్లో ఏదైనా చేస్తే కూడా కొంచెం అందరు ఎక్కువగా చూస్తారు కదా. సో అలాగే అతను ఊర్లో అయితే ఏదో ఒక పండుగ చేసుకుంటాం, కానీ సిటీలో ఎప్పుడో ఏదో ఒక పండుగ వచ్చినప్పుడు ఏదో ఒకటి చేసుకుంటాం కదా. సో అందుకే అతనికి ఎగ్జైట్ ఉన్నాడు, ఏం చేద్దాం ఎట్లా చేద్దాం అనేసి. సో ఇషిక కూడా ఆడుకుంది కాసేపు అయితే, కానీ చాలా అలరి పెట్టేసింది పిండి కలుపుతా అని. ఇషిక చూడండి, చాలా వేడి వాటర్ వస్తే ఏమవుతుందంటే కొంచెం చేతులు కొంచెం కాలుతుంటాయి, కానీ కొంచెం మామూలుగా కలుపుకోవాలి స్లోగా. సో నాకైతే కలపడం రాదు, అక్కడనే కలిపింది, నన్ను టేస్ట్ చేయమంది ఉప్పు సరిపోయిందా లేదా, కారం సరిపోయిందా లేదా అనేసి. కారం అయితే తక్కువ వేసుకోవాలి, ఎందుకంటే మోషన్స్ అవుతాయంట ఎక్కువ కారం వేసుకుంటే. సో ఉప్పు అయితే కరెక్ట్గా సెట్ అయింది. మిషన్ కూడా తీసుకున్నాం, మిషన్తోనే వేస్తామనేసి. సో అలా అయింది. కొంచెం నా వాటర్ ఎక్కువ అవ్వడం వల్ల పిండి ఇంకా కరెక్ట్ రాలేదు, అసలు తీస్తూ ఉంటే కూడా రాలేదు, మిషన్కే అతుక్కుపోయింది, అలా అయిపోయింది. వాళ్ళ ఊర్లో నుండి నేను పెద్ద బాసన్లు అవి ఏం తెచ్చుకోలేదు కాబట్టి ఇప్పుడు ఉన్న దాంట్లోనే చేసుకోవాలి. ఎంత ఎక్కువ పిండి అయితే అంత పెద్ద బాసన్లు కావాలి కదా. సో మాకైతే కరెక్ట్గా సరిపోయే అంత ఉంది, ఇక చేసుకున్నాం. ఎందుకంటే వానలకు కూడా కొంచెం అప్పాలు మెత్తబడిపోతాయంట. అడిగి అవుతుండే ఇప్పుడు అక్కడ అక్క నేను ఇద్దరం కలుపుతున్నాం. సో ఎంత మంచి కలుపుతో అంత బాగా వస్తుంది అనేసి.
ఇషిక చూడండి ఎట్లా అల్లరి చేస్తుందో వాయిస్ రికార్డ్ చేస్తుంటే. తీయద్దమ్మా. సో అక్కడైతే ఇద్దరం కలుపుతున్నాం అలానే. సో నాది కొంచెం స్మూత్గా అయింది కదా, తొందరగా ఫాస్ట్గా అనేసి నేనైతే మీకు చూపిస్తున్నా. మా అక్క నాది బాగా అయిందని మా అక్క చూపిస్తుంది. వాయిస్ రికార్డ్ చేద్దాం ఫస్ట్ ఎలా ఉందో అలా న్యాచురల్గా పెడదామంటే ఇషి కలర్ ఎక్కువ అయిపోయింది, అందుకోసమే వాయిస్ మొత్తం తీసేసి నేను రికార్డ్ చేస్తున్నాను. అదిగో చూడండి, అగో ఇషిక చూడండి ఎలా చేస్తున్నాను. పిండి కావాలని మేము కూడా ఒకసారి ఇచ్చినాం, ఏం చేస్తుందో చూద్దామనేసి. సో పిండి అయితే ఫైనల్గా అంత అయింది, అదైతే మాకు సరిపోతుంది అనుకుంటున్నాం. ఎందుకంటే పైన అక్క వాళ్ళు కింద మేమే కాబట్టి. చూడండి ఫ్రెండ్స్ ఎలా చేస్తుంది, ఇవ్వమంటుంది అప్పటికే ఏడుస్తుంది, ఇవ్వండి ఇవ్వండి అనేసి. తింటుంది. ఇచ్చేసిన నేను కూడా ఇక. చూడండి ఏం చేస్తుందో. ఇప్పుడు కాదురా నిన్న. సో వీడియో అయితే కొంచెం లేట్గానే వస్తుంది, ఎందుకంటే ఇషికతో పని అయితే అవ్వట్లేదండి. వర్షం అయితే ఇంకా పడుతూనే ఉంది ఇప్పుడు ఇన్ని డేస్గా. ఇషిక చూడండి ఫ్రెండ్స్, ఇషిక ఏం చేస్తుంది, చేస్తుంది అనేసి. ఇషిక చూడండి ఫ్రెండ్స్, ఇషిక ఏం చేస్తుంది, లడ్డూలు చేస్తుంది. ఇషిక తీసినవి తింటా అని అదిగో ఇట్లా పెట్టుకుంది ఇషిక. అదిగో చూడండి ఫ్రెండ్స్, అగో చేతులతో ఇషిక పట్టి కలుపుతా ఉన్నది. మేము పిండి చేసేటప్పుడు చూసింది, అలానే చేద్దామని చూస్తున్నాం. పాపం చేస్తుంది పొట్టి. ఇది కూడా కావాలట, మళ్ళీ మా అక్కది కూడా ఇచ్చింది చేయండి అని. పొట్టి చూడు ఏం చేస్తున్నావు. తిన్నది ఆల్రెడీ, కొంచెం నోట్లోకి పోయింది, అందుకే ఏమైనా చూస్తేనైతే ఆగిపోతుంది ఫ్రెండ్స్. మరి ఇప్పుడు ఏందో పట్టించుకోవట్లేదు అసలు నన్ను, నేను వీడియో తీస్తుంటే. పిలుస్తున్నాయి ఇషిక ఇషిక అని, కానీ చూడట్లేదు, అగో కలుపుతుంది. చూడండి ఇషిక మంచిగా సాక్స్లు వేసుకుంది, స్వెటర్ వేసుకుంది. చూడండి తినడానికి. సో ఫైనల్గా మేమైతే ఇలా చేసుకున్నాం ఫ్రెండ్స్. మీరు ఎలా చేసుకున్నారో, ఏమేమి చేసుకున్నారో కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. సో ఫ్రెండ్స్ ఇప్పుడే కదండి కొత్తగా వీడియోస్ చేస్తున్నాను, యూట్యూబ్ ఛానల్ అయితే కొత్తగా చేశాను. సో ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అండ్ మీకు ఎలా అనిపించింది నా వీడియో, ఇంకేమైనా సజెస్ట్ చేయాలంటే చేయండి, ఇంకెలా చేయాలి, ఇంకేమేమి వీడియోస్ చేయాలనేది కూడా నాకు చెప్పండి. బాగాలేకపోతే కూడా బాగాలేదని చెప్పండి, ఇంకా మంచిగా చేయడానికి అయితే ట్రై చేస్తాను. సో అవైతే కొంచెం వైట్గా ఉన్నాయని ఇప్పుడు చేసినవి, ఫస్ట్ రెడ్గా ఉండేవన్నీ ముందు కలిపినాం, కొంచెం పలచగా అయిందని చెప్పినా కదా, అదైతే రాలేదు, తర్వాత మంచిగా వచ్చినాయి. సో ఫైనల్గా అయితే అన్నీ అయినాయి అప్పాలు కూడా మావి. ఇక్కడ కూడా ఎక్కువ చేసుకోవడానికి అయితే వీలు అవ్వలేదు. అప్పాలు అయితే చేసేసుకున్నాం ఫైనల్గా అయితే ఇది. సో వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.